대원에 국민당이라고 하니 그 사례가 있습니다님. 달지 하나 맞죠? 명물과자예요. 덩어리고요. 아래 보이시는 이 하얀색 가루가 옥수수 전분이라고 하는데요. 꿀과 전분을 가지고 실처럼 가늘게 16,000이라고 하는 꿀 가닥을 만들어 보겠습니다. 보시면 꿀덩어리가 좀 이렇게 딱딱해서요. 가운데에 구멍을 한번 뻥 뚫고요. 또 한 번 구멍을 한 번 더 뻥 뚫어서 이제 나머지는 사람의 손으로서만 꿀을 조금씩 가늘게 늘리고 늘려서 16,000가닥이라고 하는 꿀가닥을 만들어 드릴 건데요. 예전에는 궁중에서 왕들이 먹었다고 전해지던 전통 다과 중에 하나가 저희 꿀탈입니다. 꿀이 가늘어지면서 이렇게 하나 두 가닥이 됐고요. 더하면 4가닥, 8가닥이 돼요. 16가닥, 32가닥, 64가닥, 128가닥, 256, 500에 12, 중간 굵기라고 해서 1024가닥이라고 하는 꿀실이 가늘어지고 있고요. 2048, 4096가닥, 8192가닥에서 이제 마지막으로 꿀이 이게 한 번 더 하면 16,000이라고요. 처음에 그 노란색 꿀덩어리가 이렇게 실처럼 가늘게 16,000가닥으로 나올 거예요. 자, 보시면 꿀이 굉장히 이제 가늘어서 이게 치아에 많이 달라붙거나 달지 않아 맛있다고 하는 거고요. 궁중 다과라고 합니다. 아몬드만 드릴게요. 어서 오세요. 네, 궁중 다과라고 하는 꿀차례가 있습니다. 이걸 넣어서 이렇게 돌돌 말아서 드립니다. 7,000원, 초코는 8,000원씩이어서 좋아하시는 맛으로 골라 드시면 됩니다. 너무 달아가지고 이해도 못했어. 안 먹어봤어? 먹어봤어. 씹어먹을 수 있잖아. Spajga benim canım mükemmel aşkım. Aşık sayısı olsa diyor. 없어. 어서 오세요. 네, 궁중당하라고 하는 꿀타리가 있습니다. 달지 않고요. 차에 달라붙지 않아 맞죠? 명물과자라고요. 꿀타리도 있습니다. 여기 있다. 특별한 특별. 무슨 맛 먹을까 지금? 땅콩맛 있고 아몬드 맛 있고 초콜릿 맛 있고. 3가지 맛 있어요. 땅콩, 아몬드, 초콜릿 맛 있고.